ตวยใส่ในนี้เลย มาพี่น้องมากินข้าวนำกันเนาะ หาก็เลิกเวียกมาเนาะ กินข้าวรอบดึก ตอนนี้ก็โมงก็ประมาณ 5 ทุ่มแล้วเนาะทุกคน มากินตำกุ้งเนาะทุกคน อันนี้อันฮู้ว่าเมนูอันนี้เป็นเมนูอีหยังเนาะ แต่ว่าข้อยเป็นคนลาวเนาะ ข้อยบ่ฮู้เนาะเมนูนี้ ข้อยก็เลยเอิ้นว่าตำกุ้งเนาะ นี่กินกับข้าวเหนียวเนาะทุกคน อันนี้รส หาก็เลิกงานมาเนาะ ตวยใส่ในนี้เลย คำโอะโอะใหญ่ๆ เลยเนาะ ใครที่เข้ามาก็อย่าลืมมันฝากกดไลค์กดแชร์ให้ผมด้วยเด้อครับ เพราะว่าผมหาก็เริ่มสร้างช่อง YouTube ใหม่เด้อครับ อาจจะยังบ่เก่งปานใดนะครับ ก็ฝากอันพี่ๆ อ้ายๆ แนะนำทั้งน้องด้วยเด้อครับ เพราะว่าน้องอยากหางานรายได้เสริมเนาะ บางทีอาจในอนาคตก็สิเฮ็ดตลอดไปก็อาจสิได้ก็เป็นได้เนาะ ฝากเป็นกำลังใจหน่อยเด้อครับ